ปฐมกาล บทตี้ 10 ต่อไปนี้เป๋นพงศ์พันธุ์ของลูกจายตังหลายของโนอาห์ คือเชม ฮาม และยาเฟท และหมู่เขาก๋ำเนิดลูกจายแหมหลายคนหลังน้ำท่วม เจื๊อสายของยาเฟท ลูกจายตังหลายของยาเฟท จื้อโกเมอร์ มาโกก มีเดีย ยาวาน ทูบัล เมเชค และทิราส ลูกจายตังหลายของโกเมอร์ จื้ออัชเคนาซ รีฟาท และโทการ์มาห์ ลูกจายตังหลายของยาวาน จื้อเอลีชาห์ ทารศิษ คิททิม และโดดานิม จากเจื๊อสายเหล่านี้ อาณาเขตของจนจ้าดตังหลายได้แบ่งแยกต๋ามดินแดนต่างๆ ของหมู่เขา แต่ละคนต๋ามภาษาของเขา ต๋ามครอบครัวของเขา ต๋ามจ้าดของเขา เจื๊อสายของฮาม ลูกจายตังหลายของฮาม จื้อคลูช มิสรายิม พูต และคานาอัน ลูกจายตังหลายของคลูช จื้อเสบา ฮาวิลาห์ สับทาห์ ราอามาห์ และสับเทคา และลูกจายตังหลายของราอามาห์ จื้อเชบา และเดดาน คลูชได้ก๋ำเนิดลูกจื้อนิมโรด เขาเริ่มเป๋นคนมีอำนาจนักบนแผ่นดินโลก เขาเป๋นพรานตี้มีก๋ำลังนักต่อพระพักตร์พระเยโฮวาห์ จาอั้นจึงว่า เหมือนกับนิมโรด พรานตี้มีก๋ำลังนักต่อพระพักตร์พระเยโฮวาห์ ก๋านเริ่มต้นของอาณาจักรของเขาคือเมืองบาเบล เมืองเอเรก เมืองอัคคัด และเมืองคาเนห์ ในแผ่นดินของชินาร์ ฝ่ายอัชชูรจึงออกไปจากแผ่นดินของชินาร์นั้น และได้สร้างเมืองนีนาเวห์ เมืองเรโหโบธ เมืองคาลาห์ และเมืองเรเสน ซึ่งอยู่ระหว่างเมืองนีนาเวห์กับเมืองคาลาห์ เมืองนี้เป๋นเมืองใหญ่ มิสรายิมหื้อก๋ำเนิดลูกจื้อลูดิม อานานิม เลหะบิม นัฟทูฮิม ปัทรุสิม คัสลูฮิม ผู้ซึ่งออกจากเขาคือคนฟีลิสเตีย และคัฟโทริม คานาอันหื้อก๋ำเนิดลูกบุตรหัวปี๋ จื้อไซดอนและเฮท และคนเยบูส คนอาโมไรต์ คนเกอร์กาชี คนฮีไว คนอาร์คี คนสินี คนอารวัด คนเศเมอร์ คนฮามัท และภายหลังนั้นครอบครัวต่างๆ ของคนคานาอันก็แตกแขนงขจายออกไป เขตแดนของคานาอันมาจากเมืองไซดอน ไปทางเมืองเกราร์ จ๋นเป๋นเมืองกาซา ไปตังเมืองโสโดม เมืองโกโมราห์ เมืองอัดมาห์ และเมืองเศโบยิม จ๋นเถิงเมืองลาชา นี่เป๋นลูกตังหลายของฮาม ต๋ามครอบครัวของหมู่เขา ต๋ามภาษาของหมู่เขา ต๋ามแผ่นดินของหมู่เขา และต๋ามจนจ้าดของหมู่เขา เจื๊อสายของเชม เจ้นเดียวกั๋น เชมเป๋นบรรพบุรุษของบรรดาชนเอเบอร์ ผู้ตี้เป๋นอ้ายคนเก๊าของยาเฟท เขาก็หื้อก๋ำเนิดลูกหลายคนตวย ลูกของเชมจื้อเอลาม อัชชูร อารปัคชาด ลูด และอารัม ลูกอารัมจื้ออูซ ฮูล เกเธอร์ และมัส อารปัคชาดหื้อก๋ำเนิดลูกจื้อเชลาห์ และเชลาห์หื้อก๋ำเนิดลูกจื้อเอเบอร์ และเอเบอร์หื้อก๋ำเนิดลูกจายสองคน คนนึ่งจื้อเพเลก ย้อนว่าในสมัยของเขามีแผ่นดินถูกแบ่งแยก และน้องจายของเขาจื้อโยกทาน โยกทานหื้อก๋ำเนิดลูกจื้ออัลโมดัด เชเลฟ ฮาซาร์มาเวท และเยราห์ ฮาโดรัม อุซาล ดิคลา โอบาล อาบีมาเอล เชบา โอฟีร์ ฮาวิลาห์ และโยบับ คนเหล่านี้เป๋นลูกจายตังหลายของโยกทาน ตี้อยู่อาศัยของหมู่เขาเริ่มจากเมืองเมชาไปตางเสฟาร์ เทือกเขาตางตะวันออก นี่เป๋นลูกจายตังหลายของเชม ต๋ามครอบครัวของเขา ต๋ามภาษาของเขา ต๋ามแผ่นดินของเขา และต๋ามจาติของเขา นี่เป๋นครอบครัวต่างๆ ของลูกจายตังสามของโนอาห์ ต๋ามพงศ์พันธุ์ของหมู่เขา ต๋ามจาติของเขา และจากคนเหล่านี้ ประชาชาติตังหลายถูกแบ่งแยกในดินแดนโลกภายหลังน้ำท่วม